그거 있대. 이거 넘어가서 다칠 것 같아. 너무 귀여워. 좀 빡친 것 같은데? 존나 화났어. 별로 안 힘든데 얘? 약간 힘든 것보다 빡친 느낌? 자세. 어떻게 이렇게 된 거야? 빠지지가 않는데? 빼주세요. 놔주세요. 바보.
이게 연어, 참치, 닭고기. 일단 연어. 알았어, 네 거 맞아. 기다려봐. 아, 기다려봐. 응, 기다려봐. 기다려. 연어, 참치, 닭고기. 연어, 아니, 닭고기, 참치, 알았어. 연어. 알았다고. 알았다. 아이 좀 절로 가봐. 닭고기, 참치, 연어요. 뭘 먹을래? 뭐? 그냥 있는 거 먹는 거 같은데? 중간에 있는 게 뭐였어? 이게 닭고기, 참치, 연어. 지금 저거 안 씹히니까 다른 거 먹는 거지. 그런 거 같은데? 뭘까? 진짜 잘 먹네. 맛있나 본데? 먹어볼래? 뭔데? 촉촉해? 응. 아, 촉촉한 건 좀 냄새 맡아볼까? 반반처리 강하지. 저도 맛있게 잘 먹었고요. 저희 동물 친구들도 맛있게 잘 먹고 있습니다. 우리 키키 친구가 입이 좀 짧아요. 그래서 아토 친구가 다 먹어버립니다. 설명 중이야? 응. 아토. 너무 잘해. 너무 잘해. 너무 잘해. 음. 싫어. 오구 잘해. 오구 잘해. 오구 잘해. 오구 잘해. 반대쪽. 이쪽만 하면 돼. 오구 잘해. 오구 잘해. 키키. 오구 잘해. 먹었어? 양치했네지. 어때 맛? 그거 딱 콧물 맛이야. 아 그래? 키키 해야 돼. 괜찮아. 다 했어. 다 했어. 다 했어. 다 했다. 다 했다. 앞니. 앞니 해야지. 앞니. 바로 고양이 앞니입니다, 여러분. 오구 다 했어.
웃기기가 다 했어. 간식. 잘했어. 잘했어. 이거 먹어. 먹어야 돼. 예승이 콩. 뒤에 삼겹.